ကရင်ပြည်နယ်ဘအံမြို့နယ်တွင်အာနာသိန်းစစ်ကောင်စီတပ်ကလက်နက်ကြီးဖြင့်ပစ်ခတ်၍ចောင်းသားနှစ်ဦးဒဏ်ရာရခဲ့ကြောင်းကရင်မြို့သားအစည်းအရုံးဗဟုကအတည်ပြုထုတ်ပြန်သည်အကြံဖတ်မြန်မာစစ်ကောင်စီဇန်နဝါရီ30ရက်နေ့ပိုင်းတွင်လက်နက်ကြီးဖြင့်ပစ်ခတ်ခဲ့ရာကရင်ယူတထုံခရိုင်ဘအံမြို့နယ်ဖလန်တောင်ရွာအတွင်လက်နက်ကြီးကြားရောက်ပောက်ကွဲခဲ့ခြင်းဖြစ်သည်ဟုဆိုသည်လက်နက
zwa yashi ge di hu topian di. Nonwe nwe wenga chong se ama tu e na ma agaza gwen shi lu e chong da li niyao ka so gaza bu e na pya toare chen ti kai da no ge ge ga se se ama tacha e ma luna toa ji ro tu saan ge gu chong se ama e shi ye tha ge ra e ma tu saan ge ba ti toara ti kai danya ya re chong da kli na ui gu ro ni se ya se yo ma se gu ta mu khan yu ni re hu ke en yu pa an myo ne tadin da wen khan yi pyo cha che gu le pho pya tha di အကျန်းဖက်မြန်မာစစ်ကောင်စီအနေဖြင့်ကော်တူးလီအုပ်ချုပ်နယ်မြေများတွင်းရှိအရက်သားများနေထိုင်ရာနေရာများအားပြစ်မှတ်ထားလက်နက်ကြီးတိုက်ခိုက်မှုများဆက်တိုက်လုပ်ဆောင်လျက်ရှိရာအရက်သား၃ဦးထိခိုက်မှုများမကြာခဏဖြစ်ပေါ်လျက်ရှိသည်အကျန်းဖက်မြန်မာစစ်ကောင်စီ၏လေကြောင်းတိုက်ခိုက်မှုလက်နက်ကြီးပြစ်ခတ်မှုများအပါအဝင်စစ်ကောင်စီ၏လူခွင့်ရေးချိုးဖောက်မှုများကြောင့်၂၄၀၀ကျော်နေမြေများရှိပြည်သူ၂၀၀နီ
แต่มหาชาวเนมีใจดงยูมาไต้เป้ยเปลี่ยนแทนนี่เลยก็ดูเลยเอาชาวเนมีแต่มหาชาวจ้าเองใส่จีนยูเนี่ยเท่ากับใจดงยูมาผู้บังเตอร์ด้วยเนี่ยจำเป็นยามาสิกองสีเดจ้าไต้เป้ยเปลี่ยนแทนนี่เลยลู่ตีตาแข่งด้วยสีกาตียาบาร์เลยใจดงยูมาแต่สวยท่าเลยจำเป็นยามาสิกองสีเดเนียรีกูเกี่ยนยูตาลุ่มยาวีแต่มรอเนี่ยผู้บังเตอร์ด้วยกับตรงเนี่ยสัตย์ได้ใครเข้าบาร์เลยเนี่ยชาวนายวินเจมาร์โรยูเอวินชีจำเป็นยามาสิกองสีเดสวยท่
ကျောင်းစီတဲ့ရဲ့၄ချောင်းတိုက်ခိုက်မှုကြောင့်ကြိုက်တုံမျိုးအနီးကမိတန်ကျေးရွာစာတင်ကျောင်းနဲ့လူနေအိမ်ကြီးတွေထိခိုက်ပျက်စီးတယ်လို့ဒေသခံတွေကပြောပါရယ်။ မီတန်နှစ်တက်ကူကွင်းမူโจချောင်းပြိုတယ်လို့ဒေသခံတအူးကပြောပါရယ်။ကြိုက်တုံမျိုးတွင်တိုက်ပွဲပြင်းထန်နေလို့မြို့ပေါ်ပါဝင်အနီးအနားကဒေသခံတွေထွက်ပြေးတိမ်းရှောင်နေရတယ်လို့သိရပါရယ်။ဒါအပြင်ကြိုက်တုံမျိုးစီသွားရလမ်းတွေပိတ်ထားတယ်လို့ဒေသခံတွေကပြောပြပါရယ်။ပြီးခဲ့တဲ့နှစ်အတွင်းမှာလည်းကြိုက်တုံမျိုးပေါ်ကရဲစခန်းကိုကော်တူးလေတပ်မဟာ၆နှစ်ပူးပေါင်းတပ်တွေဝင်ရောက်စီးနင်းတိုက်ခ
ကျေးရွာအာရှလမ်းပိုင်းတွင်ယနေ့နေ့လည်းခန့်အချိန်မှစတင်ပြီးကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်မဟာမိတ်ဦးပေါင်းတပ်ဖွဲ့များဝင်ရောက်တိုက်ခိုက်မှုစတင်ဖြစ်ပွားနေကြောင်းစစ်ရေးနယ်မြေကပြောသည်ယနေ့ပိုင်းကကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်မဟာမိတ်ဦးပေါင်းတပ်များစစ်တပ်ရဟတ်ရင်တစည်းကိုပြစ်ချတိုက်ခိုက်နိုင်ခဲ့ပြီးနောက်ပိုင်း အကျန်းဖက်မြန်မာစစ်တပ်ကဟာအန်ဂျုံတို့နှစ်ဦးစစ်ကူအင်အား900မျိုးပတ်သို့တက်လာနေကြောင်းသတင်းများပေါ်ထွက်လာပီးနောက်ပိုင်းယနေ့နေ့လယ်ပိုင်းနှစ်ဖက်တိုက်ပွဲစတင်ဖြစ်ပွားနေခြင်းဖြစ်သည်ဂျုံတို့ဒေသခံကထို့ကိုကိုလန်းကနေကုံကားအင်စီကားတွင်နဲ့အကျန်းဖက်မြန်မာစစ်တပ်တွင်နည်းနည်းချင်းတက်လာနေတဲ့ဂျုံတို့900၄၀၅900၄၀၆မှာညီနောင်ဘက်ကိုဟာအန်ကတက်တွင်မြောက်ရီဘက်ကိုပို့နေတာအခုတော့
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีแต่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 ก็ไม่รู้ว่าจะทำยังไงด
ကျောင်းဆရာမှာသူ့အိမ်နားမှာထုတ်ကော်ကိုတောင်ပေါ်လမ်းပိုင်းမှာအရတကားများဖြင့် အကျန်းဖက်မြန်မာစစ်တပ်လက်နက်ခဲယမ်းများမျိုးရီမျိုးပဲမြန်မာစစ်တပ်နေရာများသို့တည်ယူမှုများရှိနေကြောင်းစစ်ရေးသတင်းအရေးမြင့်များကပြောသည်
ก็ดูเลยเอาช่องเนี่ยมีแต่มหาเนี่ยต่างหูขยายแต่น้องจีนอยู่เนี่ยในตัวเดียดไม่ลงใจว่าอันนี้อาจารย์พันยามาสกังสีเนี่ยตอนนี้จะพูดมีแต่พูดเพื่อปลายเรื่องอาจารย์พันยามาสุดเด็กก็ในเจ้าเนี่ยนั่นจีตงได้ไขมูลสองดีอัดด้วยคลิ้งเงี้ยเต้าอุปาวินตีตาแขนเลี้ยวเตยสงเกจามีเพียงแต่เรื่องเยี่ยมยามมาตียาดีแต่พูดซาเต็มเพื่อปลายมูเนี่ยนับพัดที่ไขมูสงสารในเจ็บเพื่อตลอด นับพระอภัยมาทุกอย่างจะต้องได้ยามด้วยสิยาดีบ้างสุดเด็กก็เจ้าเมย์ในเจ้าที่แค่หมู่เราสองเด็กเพียงที่ได้กันจะอู้เตยสงบีคลิ้งเงยเลี้ยวที่ใกล้แต่ยาชีเกตีดีแต่มหาเนี่ยป่าวเองก็ดูเลี้ยวช่องเนี่ยมีทิ้งช่องเนี่ยมีมีอะไรอาณาเต็งกาลาอัตวินสกังสีอีในเจ้าเนี่ยนั่นจีต้องพิมพ์หูเจ้าคลิ้งเงยในเสียงหาอู้เตยสงบีเสกู้ที่ใกล้แต่ยาชีเกตีพิจิตรหู ก็ยังรู้คนเยี่ยมเพื่อเปลี่ยนใจอย่างตียาดีแต่เพื่อจวนเจ้าพันยามาสกังสีเบก้าที่แค่ได้ใครเขิดลูอันนี้สิสกังสีจะสักแค่ยามมาเลยนั่นจีที่แค่ตะเพียแต่ช่องนี้อยู่คลิ้งเงยเดือบเวจินบีตีสงเขียบีสเลยวันนี้แต่เนื้อเสียอยู่มีตาเลวเลยตีสงเขียดีหูที่ได้แค่ยามกับเบียวดี ที่ขั้นหมู่อื่นที่ใกล้แต่ยาชีทาดูมีอีเยอะกว่าที่มีผิวหนังดีดเลยก็แบบเชียงวันนี้แต่ในเส้นงานนี้อยู่มีดมีดอู่เนี่ยแต่เส้นช่องนี้อยู่มีดมีดอู่รูปาวินีบีแต่ยาชีดูมีอาในตัวเสียงเนี่ยต่างหูเสียงดูผู้สังทายาจังนี่จะดูมีดมีดอู่ทำมาตียาดีมีดมีกาแต่เส้นช่องนี้อยู่เหมือนกันเลยกาปังโบจีที่ทาร์เรแต่ยาเรดูจะชัวกา ตั้งเนี่ยเลยตัวเป็นมาที่นี่เนี่ยเลยบางทีนั่นจีเป็นนิรงเบย์ยิ่งบุ๋มชีเดียบุนั่นพะลงที่นานีราสัวว่าพี่แค่หูจังสเลยไม่ลงก็เป็นเช่นนี่เลยช่องแท้เนี่ยเลยช่องเอาอย่างมาที่ตาแค่มีเนี่ยส่งความเต็งช่องเนี่ยจังตียาดีเลยตัวที่ตาแค่มีตาเต้ากันนั่นจีการอแต่ยิ่งเช่าอย่างตรงเลยตัวเยสแค่เป็นกาเลยพี่กูเลยอยู่อะไรมาจารอคลีรีที่ราเวย์ยังให้เอาเนี่ยลาพี่ตาเลยเจงอาเจง นามาผู้ยันนี่เปียวดีมุ่งพินัยกิยินพินัยเนี่ยปกูรันซาดีดีตาชูเรนดีตาอัตวินชีอัตเตสเซชินิมาอัตเตชาวเซนเนอเอาดีตาแค่มีตามยากูยักวันยิ่งเจนตายาเอเจนเยตัวผู้สูงกาอาจารย์พันยามาสิกังสีกาเมนัยสเนพีอัตย์อารมาปีดูเสพเวสียนสุสานในเจนพีดี ผู้ดูไม่นายอะไรไม่เบาอยู่ปีดูเสียด้วยมวยดูมีกูเลยจันพันยามาสิกังสีเด็กก็ไม่เจ้าต้องแข่งเนี่ยก็ไม่เป็นสองดูมีกูนี่เอ็มมิชอบเชื่อสิ่งนี้หูเช่นชาวเปียวสมุนยาสิเนี่ยจังเนี่ยมีกันที่ตาแข่งยากับเปียวสุดีตะกูรันเป็นเช่นมาแต่ผิวเสียมีในเทือดูยังช่วยลาดูปีดูเสียกังสังอุกาดอนเนี่ยด้วยสุดูน่ะอุดีจันพันยามาสิกังสีเด็กละเอาแข่งยักว่าลูจีมีเนี่ยดูเจียวอะไรมาที่ตาแข่งปีดูมีกูไม่นายสเนี่ย ยี่ดูเสถียรตัววิญญาณในแหล่งสุสานเจียงเจียตาปีดูมีกูเลยนั่นน่ะการเชิงชาวมุมยาพิโลกในดูมีเพียรวิเสเสมุมยาพิโลกในจังต้องอยู่เสจังจะพูดเว้นตัววิกาเปียวดีมุมพีเนตันผิวเสียมอยู่ในสิเกี่ยวปีเจียวอัตวินสิปีดูเสกเนื้ออู้กูฟีฟอรีลาแต่ยันนี่นั่นน่ะป้ายเชิงเว้นตอนนี้ปูบังจะพูดมีกาพันสียามีเกจังต้องอยู่เสจังกายามันนี่เว้นแต่ยันทุกอย่างทาดี จะโนดูตั้งอยู่เสจังกะมีด้านยิ่งอยู่ยี่สุยาเย่และเอามาดีชีบีแต่ยินดามหาไม่ได้พิจิตรกิยมีด้านลุ่มยาวยี่เต็มร้อยเสียอู่สามมุ่งเนี่ยตัวนี้บาร์เร่แล้วไปเสเสมุ่งพิโลเดค่ะเสกังสีเนี่ยเสนอปฏิเดปิสีเรลูเร่พันมีรามิโอเรชิดลูตั้งอยู่เสจังจะพูดวิงกะพิสวดเปียวดีแล้วดูมุ่งพินเนรินจันทร์พันยามาเสกังสีจะพูดมีดเรียนเปียมีธานาสัญญาโยงเวนมีกูตัวนี้ปูบังจะพูดกะมาจากนับจะแค่ได้ไขมุ่งยาเนี่ยพันสีมุ่งยาพิโลนิลีชีบีและ
ရှိတွင်ပြည်သူစစ်အတွင်းသို့ဝင်ရောက်ရန်လိုက်လံစုဆောင်မှုများကြောင့်လည်းဒေသခံပြည်သူများအနေဖြင့်ဘေးလွတ်ရာသို့ထွက်ပြေးတိမ်းရှောင်နေရမှုများလည်းရှိနေကြောင်းနေမြေခံဒေါ်လန်ရေးတပ်ဖွဲ့ထံမှသိရသည်ကျွန်တော်တို့ကရုတ်ပြည်ရွာကပြည်သူစစ်ကောင်ဆောင်နှင့်ဦးကိုဖမ်းဆီးရဲ့အချိန်မှာလက်နက်ခဲယမ်းတွေပါပါလာတဲ့သူကပကူးဘက်ကနေပြောင်းလာတယ်လို့သတင်းရတယ်ကြေးရွာတွေဘက်မှမဲနိုင်စနစ်န
ဆိုပါပြည်သူစစ်ကောင်းဆောင်များနှင့်အတူလက်နှင့်အတူဖမ်းဆီးရမိကြောင်းတောင်မျိုးစစ်ကြောင်းတပ်ခွဲကထုတ်ပြန်ထားသည်တောင်မျိုးစစ်ကြောင်းသည်ထဝယ်သွားအမှတ်၈ပြည်အောင်စုလမ်းမှအာရှလမ်းပိုင်းကြီးတစ်ခုတွင်အသွားလာရင်များနှင့်ခီးသွားပြည်သူများကိုစစ်ဆေးမှုများပြုလုပ်လျက်ရှိပြီးနေမြေတွင်ရှိတော်လန်ရေးတပ်ဖွဲ့များနှင့်လည်းမဟာမိတ်ပူးပေါင်း၍အကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်စခန်းများကိုတိုက်